Hello friends, welcome to my channel. Phonics sounds ఫస్ట్ లెటర్ వచ్చేసి ఏ సౌండ్. మనం చిన్న పిల్లలకి నేర్పిస్తూ ఉంటాం ఏ పర్ యాపిల్, బి పర్ బాల్ అని అట్లా ఏ టు జెడ్ అనేది నేర్పిస్తుంటాం. కానీ వాళ్ళకి ఎలా నేర్పియాలో చూద్దాం. ఏ స్మాల్ ఏ ఏ సౌండ్ వచ్చేసి ఆ ఆ aeroplane and axe యాపిల్. మనం యాక్చువల్గా చెప్పేసి ఏ పర్ యాపిల్ అని చెప్తుంటాం కదా, వాళ్ళు ఏంది ఏ అంటే యాపిల్ అనేసి అట్లా మైండ్లో ఫిక్స్ చేసుకుంటారు. మనం ఏం చేయాలి, ఏ పర్ ఏందనగానే యాపిల్ అని అంటారు. అయితే ఏ సౌండ్ వచ్చేసి ఆ కదా, వాళ్ళు సౌండ్ అనేది ఎట్లా చెప్పియాలి, ఏ పర్ యాపిల్గా యాపిల్లో ఏమంటుంది ఫస్ట్ లెటర్ అంటే వాళ్ళే డైరెక్ట్గా ఆ అని చెప్పేస్తుంటారు. కాబట్టి ఏ సౌండ్ వచ్చేసి ఆ యాపిల్. యాంట్, airplane, axe, arrow, app, arm, arm. Okay.